오빠 이거 잡어 잡어 잡어! 오늘 뭘? 오늘 뭘? 잡어! 잠깐만 잠깐만 국자 잡아봐 국자 잡아봐! 국자 잡어 오빠! 자 간다 간다! 붓자! 붓자! 드림 붓자 오빠 잠깐만 됐어 이거 탄다 탄다 탄다! 빨리 부어! 안녕하세요! 홍준하 김명기 김명기 오늘의 꽝냥꽝냥꽝냥들 안녕 꽝! 냥냥냥냥 where's sheeping 왜 이렇게 신났어요? 악 내가 어디까지 냥냥을 했더라 자 오늘은 달고나 만들어 먹기! 딴딴! 근데 그냥 달고나 아니죠 우리가 만든다면 홍준하가 만든다면 대형 달고나~~ 하고 벌써부터 입에 닿은 애가 내가 그 대형 달고나를 잘 만드는 법을 보니까 물을 좀 넣더라고 그래서 식용유를 흑 Charly 이럭 Pub Cons 이렇게 살짝 깔아줘 따라할 때 주의점 엄마한테 허락 바꿔야 돼. 냄비 다 태우는 수가 있어요. 더 넣어, 더 넣어, 그냥. 어. 이거 녹이는데, 이리다. 잠깐만, 이게... 이만큼 넣어서... 어릴 때도 학교 앞에 있었나요? 저는 뽑기 귀신이었어요. 이제 아저씨가 그만 오라고 할 정도로. 노하우나 뭐 이런 게 있나요? 오징어 게임이 나왔어요. 혓바닥이요? 칼라? 힘을 푹 뱉어가지고... 어릴 때 이렇게 하면서 냄비를 많이 태워 먹었지. 우리 때는 국자로 많이 하잖아. 이렇게 싹 해가지고 소다 톡 터넣고 탕탕탕 하면 이제 국자 버리고. 엄마한테 등짝 겁나 막고. 철수세미로 밀어도 안 되더라고. 맞아. 탄 건 밀어도 안 돼. 잘 녹으라고 했나 보다. 그런가 보다. 어, 설탕이 막 끓어올라, 지금 갑자기. 너무 결정체가 생겨서 감자 으깨는 것까지 등장했어, 지금. 이거 꼭 둘이 해야 되겠다. 한 명은 젖고 한 명은 짝이고, 그치? 녹는다, 녹는다. 이거 잘 되면 장사할까? 뭘로? 그러게 뭘로? 설탕 녹여드립니다. 어, 설탕 녹여드립니다. 어? 느낌이 완전 없어졌어, 지금. 어? 어느 포인트를 지나가니까 열이 확 올라오는 시기가 있나봐. 그러네, 여기를 이겨내야겠네. 불 줄여야 돼, 이때 불 줄여야 돼. 그렇지, 그렇지. 어? 그렇지, 넣어, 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 넣어. 오빠, 이거 잡어, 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 잡어. 잠깐만, 잠깐만, 국자 잡아봐, 국자 잡아봐. 국자 잡아봐, 오빠. 자, 간다, 간다. 붓자, 붓자, 들이 붓자, 오빠. 잠깐만, 됐어, 이거 탄다, 탄다, 탄다. 빨리 부어. 자, 자, 표, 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 표. 표, 표, 표. 어때? 조금 더, 조금 더, 조금 더. 지금이야, 맞지? 지금이야? 몰라, 난 모르겠어. 찍어! 아, 찍어, 찍어. 찍어! 빼, 빼? 몰라, 살짝 들어봐. 아, 들지마, 들지마, 들지마. 들어볼까? 어? 눌러, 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 눌러. 자, 들어, 들어, 들어. 곡수 뽑는 것 같은데? 이거 그거네, 인사동에 그 실타래가 있는, 실타래 그거냐. 음! 아, 음! 이게 맛있네! 무슨 장사를 해야 될지 알겠네. 뭐? 이거 꿀타래. 꿀타래가 진짜 맛있네. 이게 꿀타래지 뭐. 자, 두 번째 꿀타래. 실타래 나갑니다. 우와! 하하하하! 하하하하! 이거 진지야! 하하하하! 오빠, 이거 계속 늘어나. 우와! 하하하하하하! 아, 이거 장사하나! 하하하하! 제가 볏짚을 먹어보겠습니다. 참, 이거 달고나인지 뭔지! 하하하하! 할아버지! 달고나 어떠세요? 이거 다 먹으면 우리 그냥 다 죽어! 하하하하! 해내는 것도 문제지만, 여기서 안 뜯어서. 하하하하! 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 열어 봐. 잠깐만, 떨어지는 소리 났어. 하하? 하하! 얘 왜 이렇게 강해!? appar! 하하하하! 어? 빡 tap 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 peop bly 빡praska 아아아아! 어! 과전이 왔습니다! 성공! 와아! 꼬끅이들, 절대 딱히 마세요! 사 먹어! 사 먹어! 사 먹어! 사랑합니다! 사 먹어! 푹 glac